వాడు పెళ్లి చేసుకుంటున్నాడు, అది లవ్ మ్యారేజ్ అంటే నేను చాలా షాక్గా ఫీల్ అయ్యాను ఫస్ట్ అయితే. బట్ మా చెల్లిని చూసిన తర్వాత నేను చాలా మెల్ట్ అయిపోయా. మా చెల్లి తనకి సూటబుల్ అనిపించింది నాకు. పగలే నా వైపుకి నడిచే కలవా, పడుతూ ఎగిరే అలవా, వెంట వచ్చావే వెంబడించావే, ఊపిరల్లే మారావే నేడే నీవే. ది బిగ్గెస్ట్ సీక్రెట్, సాయి గారు చాలా మంచోడు. ఆ కుర్చీని మడత పెట్టి సార్, మీరు ఎప్పుడన్నా యానివర్సరీ డేట్ కానీ లత గారి బర్త్డే కానీ మర్చిపోయారా? మర్చిపోయినప్పుడు ఆవిడ రియాక్షన్ ఎట్లుండే? అలా చూస్తారా? ఆయన అలా చూస్తుంటే నన్ను ఏమంటారు అనుకున్నాను. సదా నన్ను నడిపే నీ చెలిమే, పూదారై నిలిచే ప్రతి మలుపు ఇకపై స్వాగతమై నా పేరే పిలిచే, ఇదే కోరుకున్నా, ఇదే కోరుకున్నా అని నేడే తెలిసే. కాలం నతించదా నీతో జతై, ప్రాణం సుమించదా నీ కోసమై, కాలం నతించదా నీతో జతై. వచ్చి ఆడుకో.
తెలియదుగా నా వేదనే ఊహలకే ఊపిరిలా దొరికెనుగా నీ ప్రేమనే ఈరోజు కళ్ళార చూసేందుకే అనంతాల కాలాలు వేచానులే దిగంతాలు దాటేటి మాయ నీ వల్లనే అతిశయమే తెలుపగనే ఆనింగి చాలదే నా కోసం వస్తావు అంటూనే చూశానుగా నా లోకమంతాను నీ ధ్యాస అయ్యేనుగా మాటరాని చెప్పలేని సంతాసాల వేళనే దేనితోని చూచలేని గొప్ప ప్రేమంటే మాదేనని సాయి నువ్వంటే నాకు చాలా ఇష్టం నువ్వు నా లైఫ్లోకి చాలా చాలా ఇష్టం కానీ ఏమో కొంచెం భయంగా ఉంది అని పర్వాలేదు మంచి కోడల్ని ఇస్తున్నామని నమ్మకం అయితే ఉంది మమ్మల్ని ఎప్పుడు మీరు వదిలిపెట్టద్దు నాకు తెలిసిన ఏదైనా ఇష్టపెట్టలే సాయి ఇప్పుడు నాకు హ్యాపీ నో ఫ్యూచర్ కూడా మీ ఇద్దరు మంచిగా ఉండాలని కోరుకుంటున్నాం మీ లైఫ్ హ్యాపీగా ఉండాలి ఏ సమస్య వచ్చినా మేము ఇద్దరం ముందు ఉంటాం ఇబ్బంది కూడా అవసరం అవుతుంది జస్ట్ 3.5 years తర్వాత యూఎస్ నుంచి వస్తున్నప్పుడు ఫ్లైట్లో ఒక్కసారిగా అన్ని మెమరీస్ అన్నీ జస్ట్ మైండ్లో ట్రిగర్ అయ్యాయి. ఆ టైంలో జస్ట్ తనకి మెసేజ్ చేసినప్పుడు ఎందుకో ఫ్లోలో అడిగేశాను, అంటే నువ్వు పెళ్ళైనా కూడా ఇలాగే ఉంటావా అని. అలా అడిగినప్పుడు తను చెప్పింది ఒకటే, ఎవరు నా లైఫ్లోకి వచ్చినా ఎవరు నా లైఫ్లో లేకపోయినా నేను ఎప్పుడు నీతో ఇలాగే ఉంటాను. విచ్ మేడ్ మీ వెరీ ఎమోషనల్. నేను ఇలా చూడడం ఇదే ఫస్ట్ టైం, అంటే ఇంత ట్రెడిషనల్గా ఇంత స్పెషల్గా, బట్ చాలా క్యూట్గా ఉన్నా. సీత కళ్యాణ వైభోగమే రామ కళ్యాణ వైభోగమే. శుభం మనీలా అక్షింతలు అలా దీవెనలతో అటు ఇటు జనం హడావిడితనం తుళ్ళింతల ఈ పెళ్లిలో గిల్లలో పదందని బంధువుల కట్టై సన్నాయిల సందడి మొదలై